所以你一世捱窮。你70歲人，你自己做咗啲咩？你好失敗啊！係，我好錫佢。你爸爸有個咁好嘅仔，佢一定係好開心。將來如果我個仔嘅，我一定會叫做阿元，因為我好想佢似你。我要走啦，凡哥。咁你自己保重啊！啊，記住啊，喺中咗賊千祈唔好放佢走啊！唔該嘅，呢個世界無非都係人人為我為人人。嬸啊，請問幾多點啊？8點16分。今日8月15號。梗係啦。走咗咁耐，原來走咗1分鐘。To be given everything, flowers, presents, and most of all, a wedding ring. Tell Laura I love her. Tell Laura I need her. Tell Laura not to cry. My love for her. I love her. Tell Laura I need her.阿元，Tell Laura I love her. Tell Laura I need her. Tell Laura not to cry. 老爺啊，親我啊，點啊？你點啊？嚇？早晨。整咩咁肥啊？撞鬼你咩？你未見過我而家咁嘅樣咩？嚇？哎呀！我頭先發夢翻衝鋒街啊，媽咪。係真係。係啊！嗱聲你嗰陣時身材好靚啊，邊有知啊佢？嗱聲你瞓低啦，喺個仔面前講埋啲咁嘅嘢。因為我頭先就同你咁攬，都冇辱華嘅。係啊。係咩？你話我
講人人為我，我為人人係啱嘅。仲話啱，人人為我，人人為我，俾人哋打到嚟瞓醫院啦，仲喺度話啱。係我為人人，人人應該係你兩個。然之後就人人為我。齊眼科醫生請到櫃面聽莫斯科巡電話。超難食，尖打中打。媽咪啊，我瞓咗好耐。阿爸話佢昏迷咗嗰陣，硬係心掛掛，有件事仲未做，令佢覺得一定要醒翻，唔去得住。出咗院之後，第一件事就係帶我翻嚟呢間玩具鋪啦。啊，睇落又好似幾好玩咁喎。翻嚟我玩先啊！點解入頂啊？啊，凡哥嚟聽咩啊？咩凡哥啊？嚇睇咩啊？咩凡哥？我哋夠鐘啦。係喎，講下唔記得咗添。行去邊啊？去機場啊！機場做咩啊？咯，接你二叔啊嘛。我有二叔嘅咩？何羅乃個二叔啊！你個名跟佢嗰個改嘅咧。啊！真係有個楚原。每個人都有後悔嘅時候，但係每一次都希望可以從頭嚟過。點解心情彷彿咁嘅？我諗起啲舊朋友。其實唔一定要時光倒流。